안녕하세요. 건설과 분양, 부동산 컨설팅까지 함께하는 부동산 전문업체 보금자리빌TV의 주정본부장입니다. 오늘 함께 해보실 매물은 안산 상록구에 위치해 있는 포룸, 욕실 2개, 자영도시까지 2개 달려있는 매물입니다. 네, 여러분 혹시 제가 보이실까요? 제가 오늘 보여드릴 매물의 특장점으로는 32평형 넓은 포룸 구조와 강력적인 인테리어, 그리고 또 풍부한 옵션의 매물입니다. 네, 오늘 함께 보신 안산 상록구에 위치해 있는 포룸 매물 어떠셨습니까? 무려 시스템 에어컨만 4대, 그리고 지방 곳곳에 배치되어 있는 넉넉한 수납장까지. 현재 오픈 행사로 특가 할인 중이니 이 매물 궁금하시면 상단에 위치해 있는 메일번호 확인하시고 대표번호로 연락드리겠습니다. 자, 지금까지 보금자리빌TV의 주정본부장이었습니다.